자꾸 기침 나는 이유? 이것 때문입니다. 감기도 아닌데 계속 난다면 그냥 넘기면 안 됩니다. 왜 이러지? 반복되면 신호일 수 있습니다. 대부분은 단순 감기라 생각합니다. 하지만 원인은 따로 있습니다. 정보 알려드리기 전에 화면 2번 터치하면 행운이 가득할 거예요. 첫 번째, 건조한 공기. 기관지가 자극됩니다. 두 번째, 먼지 알레르기. 기침을 유발합니다. 세 번째, 역류성 습관. 위산이 올라옵니다. 네 번째, 흡연 간접 흡연. 기관지를 손상시킵니다. 지금 하나라도 해당된다면 이미 시작된 겁니다.